แม่แพรวแชนแนลค่ะ มื้อนี้หันสิพามาเก็บขี้งัว เก็บขี้งัวเนาะ ไปใส่ต้นมะพร้าวน้ำหอมค่ะท่านผู้ชม มะพร้าวน้ำหอมเพิ่นก็อยู่ทางพุ้นจ้า โอ้ บ่หลายนะคะ โอ้ 30-40 ต้น 30-40 ต้นก็ โอ้ย ลื่นห้อยคือกันได้เนาะ โอ้ย เฮ็ดเนาะ โอ้ ว่างจากไอ้ดำนา แล้วก็เอาปุ๋ยเจ้าของออก ปุ๋ยธรรมชาติค่ะท่านผู้ชม เพราะว่ามันหลายแล้วในคอกนี่ งัวก็บ่หลายค่ะ งัวหันสี่โต เออ เนาะ งัวเพิ่นสี่โตพุ้น จ้า โอ้ ทางผู้ช่วยเพิ่นก็ฮิฮิๆๆอยู่นั่น อย่าขุดยากค่ะ เพราะมันแข็ง มันกะดันดินหัน มันหลายเดือนแล้ว บ่มีเวลาออกเพิ่น เออ ตอนนี้ก็เสียอยู่ โอ้ พลาดขี้งัวนี่แหละ เออ เบิ่งเสร็จแล้ว เบิ่งค่ะ แข็งคือหยังนี่พุ้น ว่าหันหน้าผาก เพิ่นเด้อ เบิ่งหันค่ะ สั้นเพิ่นนี่ เพิ่นก็มาซูมเจาะให้เลย นู่นน่ะ ลึก คักเนาะ ช่วยเพิ่นเฮ้ย โอ้ เมื่อย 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 เบิ่งหันท่านผู้ชม อ๋อ โธ่ โอ้ ว่าขนมสั้น โอ้ นี่คักเลยเนาะ เออ โอ้ ยังแบบว่าเป็นสดๆอยู่พี่น้องเอ้ยนี่ เฉาะเลย โอ้ โอ้ นั่น เป็นแผ่นเลยเนาะ นั่น ค่ะนะ เอาแห้งไป ว่าเยี่ยมโร เข้าไป เออ เยี่ยมโรบ่มีหยัง ทองคำได้นี่เนาะ ส่วน โอ้ เบิ่งหน้าเพิ่น เอ้ย เฮ็ดไป นี่แหละวิถีเกษตรกร ชาวสวน บ้านเฮา นี่แม่นเบิด เพิ่นต้องขนออกเบิดแม่นบ่นี่คะ ได้สามล้อ ประมาณสามล้อ สามล้อเนาะ ค่ะ ปกตินี่เอาไปใส่หยังนี่ ถ้าเหลือนี่ นาปังค่ะ ไปใส่ โอ้ นาปัง นาปัง นาปังเนาะ นาปีก็ใส่ไปแล้ว โอ้ นาปีก็ใส่ไปแล้ว เหลือแต่ มูลสัตว์เพิ่น เมื่อย พักก่อน เมื่อยก็ได้ บรรยากาศก็สุดยอดค่ะมื้อนี้ ฮ้อน ฮ้อนอีหลีพุ้นข้างนอกพุ้น โอ้ย โอ้ย ตาย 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 ฮ้อน ฮ้อนอีหลี ฮ้อนก็ต้องอดเอาละ เฮาชาวเกษตรกร บ่ค่ะ แข็งพิลึกจ้ะพวก โอ้ แต่ปุ๋ยดีขนาดเนาะ แม่น เออ ใส่กก มันมงกกไม้คักขนาดนี่ แต่มันสิยากเพราะว่าเพิ่นนั่นมีเฟือง แม่น เฟืองมันหล่นลง เวลางัวเพิ่นมากินน่ะนะ เพิ่นเอาให้งัวเพิ่นกินน่ะนะ ตอนนี้มันก็ทับถมเลย ฮะ งัวมันเฮ็ด โอ้ อันนั้นเอง มันกินแล้วมันซิดออก ว่าแล้วเนาะ ซิดออกเพิ่นว่า เออ บาร์สอง บาร์กว่า เออ บางเทื่อมันก็เก่า มีแปะเนาะ ปุโลนกี้ เออ ก็สิเบิดแฮงแล้วเนาะนะ บัดเฮ็ดไปเฮ็ดมานะ โอ้ แฮงหยัง แฮงผู้สาวผู้เฒ่าเอ้ย มันต่างกันนี่แม่ เมื่อย เมื่อย บ่แม่นเมื่อยคน เมื่อยก็ต้องขุดนี่ เบิ่ง เออ เหงื่อ มันน่ะ เพราะว่ามันเฮ็ดฟางไง สังเกตเหงื่อในหน้า พอลึก อ๋อฮะ จุดเต็มเลย อีแม่เอ้ย โอ้ แล้วเฒ่าแล้ว เมื่อยขุด บ่แม่นเมื่อยตักดอก เออ ไกล แข็ง โอ้ ตักแป๊บเดียวตักนะ แค่นี้แต่ลูกชายเพิ่นขยันมาซอย ไปแต่เพิ่นเข้าห้องน้ำอยู่ตอนนี้ อันนี้เจ้าได้เฮ็ดเบ้าอยู่เนาะ ไปไสก็ไปนำเด้อ คุณแม่หล่อนนี่เด้อ เออ เออ เนาะ Honest dog อะ เออ Honest dog แปลว่าอะไร หมาที่ซื่อสัตย์ ดีเจ้า ไป 3 นาทีครึ่ง พักอะ เออ งานสวนนี่นี่ได้ ต้องแรงแข่งขัน โอ้ หอมเอาเอ้ย ขี้ควายขี้งัวนี่ก็ได้นะ อันนี้ก็ได้นะเป้ง โอ้ย หล่น มันล่างนี่ก็ได้ค่ะ เออ นี่แหละ โอ้ นี่แหละ กระตาปั้นด้วยนะ กระตายักษ์นัวเด้อ เออ เฮ้ยเอ้ย เรียกเด้อนี่ เรียกเด้อค่ะ เออ เอาแบบ ไหวไหม ไหวไหม เออ มาอยู่ดิ เออ ไหวบ่คะ นักขนาดนี้ นักเลยเนาะ โอ้ ตายกมา ซอย ซอยยกเนาะ นักอีหลี นักเลย แล้วล่ะ มันลงอยู่แล้ว ลงอยู่แล้ว ไป เอาแล้วล่ะ ไกลไปลง เอาไปจับถอยหลังก่อน นี่เลย ถอยหลังจะหน่อย โอ้โห เนี่ยล้างขวดสิวะ เอาเลย เดี๋ยว เย็นลูกพี่ โอ้ย เร่งเครื่องขนาด แม่แม่เอ้ย งานเด้อ เขาจ้างค่าแรงวันละ 300 อย่าติเขาเด้อ เขาเอาแพงอยู่เด้อ เมื่อย เมื่อยค่ะท่านผู้ชมเอ้ย เมื่อยก็อดค่ะ ทำงาน โอเค โอเค ได้บ่ เดี๋ยวเอามือก่อน ทอดเต็มหมด เต็มเบิดมือว่าซั่น เต็มหมดตีนอ่ะ กดก่อน กดตะพุ่นก่อน กดลงจากนั้น ซิดกันไหม ซิดแล้วเข้าปาก โอ้โห เกือบเข้าปาก โอเค สำเร็จไปแล้วหนึ่งรอบ ได้สองรอบแล้วเนาะ เอา 10 รอบบ่ ขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เฟื่องแชนแนลด้วยค่ะ ผิดถูกยังไงว่ากันนะคะ จ้า อยู่ดีมีแฮงนะจ้า คลิปนี้ขออนุญาตจบส่ำนี้ค่ะ อยู่ดีมีแฮงค่ะ สวัสดีค่ะ ฝากกดติดตามด้วยค่ะ เอาถ่ายดีบ่ ปิดอยู่เด้อ